화재 폭발 사고로 사망자가 발생했습니다. 어데요? 2025년 8월 3일 일요일 12시 40분경 경북 영천시 소재 화장품 원료 제조 사업장의 반응기에서 원인 미상이 화재 폭발이 발생하여 한 명이 사망하는 사고가 발생했습니다. 이런 사고를 막으려면 어떻게 해야 돼? 위험성 평가를 통해 반응기 운전 중 위험 요인을 발굴 및 개선하고 반응기 운전에 관한 안전작업 절차서를 마련하여 노동자 교육을 철저히 합니다. 이상 반응 대비 계측 장치, 긴급 차단 장치, 경고 장치를 설치하여 유지 및 관리를 하고 비상 상황을 대비한 대응 훈련을 실시합니다. 빠른 사고 속보가 궁금하면 어데요. 구독과 좋아요 알림 설정까지